ఐశ్వర్యము ఎన్నటికీ తరగనిది ఉపయేనా ఆత్మీయకరలు సమృద్ధిగా తీర్చెను ఈ మహదైశ్వర్యము ఎన్నటికీ తరగనిది. ఆమేన్ ఆమేన్ అందరూ ఆమేన్ ఆమేన్. మళ్ళా ఆ జీవితాన అందరూ దగ్గరగా నా జిహ్వకు నీ నామగానామృతం యేసయ్యా చప్పడగొడుతూ ఏ ఒక్కరు మౌనంగా ఉండే సమయం కాదు. ఆయన సన్నిధిలో నివసించే మనకు ఏ అపాయము మన దరిచారనివ్వకుండా, ఏ తెగులు మీ గుడాలను సమీపించకుండా కృపతో కాపాడే దేవుడు, ఏడుమతో కప్పినట్లుగా కృపతో కప్పే దేవుడు ఆయన. నీ సన్నిధిని నివసించునా ఏ అపాయము దరి చేరనివ్వవు. నీ సన్నిధిని నివసించు.